안녕하세요, 미설이야. 오늘 캠핑장을 갈 건데요. 요즘 코로나가 참 뭐라 그래? 코로나가 요즘 심하다 그래서 거리두기 2단계를 지금 시행을 하고 있어서 우리도 거기에 동참하기 위해서 어디 멀리 가지를 못해요, 그지요? 그래서 우리도 캠핑장은 가고 싶은데 거리두기에 참여할 수 있는 그런 캠핑장이 있대요. 한번 가볼까요? 네. 좋아요. 미들이 우와, 여기 캠핑장 되게 아늑하네요. 근데 엄마 아빠가 캠핑 지어야 못하시고 좋아요. 캠핑장을 지어봅시다. If you were so lucky as to find someone with whom to spend your every day, that's in itself a journey. 와, 왜요? It's been you all along, but I've been too caught up to see it, baby. We can have it all if I just could get myself together. I'm not wasting another minute. If it goes up in flames, I'll take the pain. If I never try to get it, I can just forget it. I'm done playing the waiting game. I'm so done. I'm all done playing the waiting game. 여보세요. 네네. 젤리 한 개 좀 주시지 않아요? 어디로 배달을 해드릴까요? 집 앞에요. 집 앞이요? 집 앞이 어딘가요? 여기에요. 여기가 어딘가요? 그런데 그냥 가까워요. 가까워요. 네, 빨리 와주세요. 젤리요? 숟가락 필요하실까요? 네, 필요해요. 아, 그렇군요. 혹시 텐트 안에 있으신가요? 네, 아, 캠핑 왔나요? 네. 와, 캠핑 오셨군요. 우와, 재밌겠네요. 그래요. 오늘 혹시 생일인 손님인가요? 네. 아, 그렇군요. 생일 축하해요. 알겠어요. 배달해드릴게요. 그러면요. I'm all done playing the waiting game. 젤리를 갖고 갈게요. 네. Don't wanna spend one night. 따르릉 해야지요. 딸은 네, 여보세요. 네네. 네, 그런데 젤리 하나 주세요. 네, 어디로 젤리도- 배달해드릴까요? 모르겠어요. 모르겠어요? 네. 어디로 배달해야 되는지 알아야 되는데요. 아유, 어디라고요? 캠핑장이요. 아, 캠핑장에 갔어요? 그런데 오늘 내 생일이에요. 아, 생일이구나. 그래서 그 선물을 줘야 돼요. 알겠어요. 젤리를 따가지고 맛있게 만들어서 갖다 줄게요. 무슨 내가 사장이야. 제법. 아, 이제 소리 가운데서 올려주세요. 아, 미술 생일 축하하는 거예요? 기다려보세요. 내가 하나 싶어줄게. 아니, 불 때문에 안 돼. 빨리 하자. 안 뜨거? 생일 축하할까? 시작. 생일 축하합니다. 생일 축하합니다. 사랑하는 미소리. 생일 축하합니다. 오! 미소리 생일 축하해. 생일 먹고 하자. 알았어. 아, 잠깐. 아니, 먹었어. 조금 먹었어? 괜찮아. 많이 없더니 맛있어.
물티슈를 나한테. TV 보고 있어, 아빠. 엄마, 고생했다. 밖에 나가서 하는 거 맞고 힘든 거야. 똑같아. 술 맛있어요? 야. 나. 먹어보세요. 으이짜. 얘들아. 좋아서 미안해. 늦게와서 미안해. 누워봐. 아빠가 누워서 해줄게. 얘들아, 그거는 얘들아. 나는 힘세다. 우와. 난 용이다. 아빠 그러나 다 아빠 빨리 놀자. 안녕하세요. 저도 토끼예요. 우리는 같은 토끼인데 난 아기 투익 토끼예요. 그냥 우리 친구잖아. 좋아. 투익 토끼죠. 근데 근데 나 그냥 왼쪽이가 없어서 그런 거야. 투익 토끼 안아주세요. 그래. 아, 토익. 우리 미소리가 잠이 들었습니다. 이제 또 2차전을 해야죠. 네. 등도 키고 불멍도 해야 되지 않겠습니까? 저는 그 예전에 제가 인테리어 하면서 그 여기 앞에 보시면은 이렇게 이 벽난로를 토대로 해서 이 전체적인 인테리어를 꾸몄는데 이 벽난로가 전기 벽난로예요. 근데 키면 진짜 불처럼 LED가 나옵니다. 저희는 이제 이걸로 불멍을 좀 해볼게요. 여러 가지 불을 좀 켜봐야겠죠. Don't answer the phone, spending the days on my own, then repeats this for weeks to come. I don't care what I miss, 'cause my life is dismissed. I keep searching for my bliss. It took days to finally start writing songs, but now it's begun. I go oh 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 oh. I go oh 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 oh. I sing along.
홈캠핑을 처음 해봤는데 나름 나쁘지 않았어요. 코로나 때문에 이제 나가지 못하고 사회적 거리두기를 유지하기 위해서 이렇게 뭐 나름 캠핑을 집에서 즐겨봤는데 감성 캠핑이 되는 것 같아요. 이 시기가 좀 빨리 사라졌으면 하지만 좀 더 길어진다면 홈캠핑을 좀 더 즐겨봐야 되지 않을까 생각합니다. 그럼 여러분도 홈캠핑 한번 즐겨보세요. 다음 시간에 뵐게요.